సీఎం రేవంత్ రెడ్డిని కలిశారు ఇండియన్ ఒలింపిక్ అసోసియేషన్ ప్రెసిడెంట్ ఎంపీ పీటీ ఉషా. జూబ్లీహిల్స్లోని నివాసంలో సీఎంతో మర్యాదపూర్వకంగా భేటీ అయ్యారు. శాల్వాతో పీటీ ఉషను సత్కరించారు సీఎం రేవంత్ రెడ్డి. గచ్చిబౌలిలోని స్పోర్ట్స్ యూనివర్సిటీ ప్రారంభోత్సవంలో పాల్గొన్నారు పీటీ ఉషా. సీఎం రేవంత్ రెడ్డిని కలిశారు ఇండియన్ ఒలింపిక్ అసోసియేషన్ ప్రెసిడెంట్ ఎంపీ పీటీ ఉషా. జూబ్లీహిల్స్లోని నివాసంలో సీఎంతో మర్యాదపూర్వకంగా భేటీ అయ్యారు. శాల్వాతో పీటీ ఉషను సత్కరించారు సీఎం రేవంత్ రెడ్డి. గచ్చిబౌలిలోని స్పోర్ట్స్ యూనివర్సిటీ ప్రారంభోత్సవంలో పాల్గొన్నారు పీటీ ఉషా.